হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা কররা, বালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম, আশা করি সবার কাছে ভালা লাগবো। আর আমার ব্লগ যদি ভালা লাগে, please like, comment, share করতে ভুলবা না। চ্যানেল সাবস্ক্রাইব না করলে সাবস্ক্রাইব করবা। এই তো ঘুম থাকি উঠছি, মেহমান আইবা বলতে বিকালে আইবা, রাত্রে আইবা মেহমান। তো সকাল থাকি উঠিয়া তো মেহমান আইলে আগে ঘর দরজা টাইডি করা, ক্লিন করা, ইটা একটা সবর গেছেউ, আর আমার গেছে একটু বেশি আর কি, আমি একটু বেশি করি সব থাকি, আমি যেটা মনে করি। তো এই তো লাগা অইছে ঘর ক্লিন করা, টাইডি করা। আর আমার খুবই মায়ার একজন স্পেশাল মানুষ আইবা, পরে দেখতা পারবা, কইরাম না অখন। তো আমার ভাই ক্লিন করিয়া গেছে, আমি দেখরাম আর কি, কই দেখি ঠিক আছে নি। হে তো ক্লিন করলে আর দেখা লাগে না, তারপরে আমি এমনে দেখরাম, কই দেখি কিতা করছে। বাট আলহামদুলিল্লাহ, এত সুন্দর করি ক্লিন করে আর কি। আমি যে আমার ঘরটা লইয়া একটা বানানির পরে একটা চিন্তাত আছলাম, ই চিন্তাটা আমার দূর অই গেছে আল্লাহর রহমতর খাতিরে। আল্লায় দিছইন আমার ভাইয়াইন, তারা ইয়ে করিলায়। আর এমনভাবে ক্লিন করে, যেমন আছে না নি, আমরার এদেশর ক্লিনিংয়ে আর বাংলাদেশর ক্লিনিংয়ে বেশ কম আছে, বাট না, তারা যেরা ক্লিনিং করে জিলাখান যেমন লাগে, আমিও ইলাখান পারি না, অমলাখান আর কি। এই তো রুম টাইডি করিয়া এখন নিচে যাইমুগি। টুরিস্ট শুটকি। কইলাম আধা কেজি। আর এই তো রাইত অই গেছে, এখন বাংলাদেশো বাট্টি দিন সকাল সকাল রাইত অই যায়। তো বারে আইয়া দেখলাম আমার ভাইয়ে যে লাইট লাগাইছে, আমি গিয়া কত সময় পরে পরে বারে গিয়া দেখি, সুন্দরও লাগে। আর চিন্তা করি কই গেলেগি তো মিস করমু রে, যে আসলে সরাসরি দেখলে আসলে যে সুন্দর লাগে, ক্যামেরাত কতটা সুন্দর লাগে কইতাম পারতাম না, এতটা সুন্দর আসলে লাগে না, সরাসরি দেখলে খুবই খুবই সুন্দর লাগে। আর এই তো আমার বাবা ইকানো বইয়া ফোন টিপাইরা, কত সময় দৌড়িবা, কত সময় গিয়া মাতবা তারার লগে, ওবায় যাইবা, হবায় যাইবা, আবার আইয়া ফোন টিপানিত লাগবা। তুই তো দৌড়িয়া আনছে কোন সময়, এখন লড়ে। ওখন মনে মারছি, ওখন মারছি। গাঙ্গর মাছ তো। গাঙ্গর মাছ? ও। যাই হোক, আজকে বাক্কা বালা বালা মাছ মিলছে। আমার মামির কিসমত বালা আছে। বেটির কিসমত বালা আছে। বাট তার বাদে ইলিশা মাছ পাইছি না। আমি চাইছিলাম বড় একটা ইলিশা আনি রানতাম। ইলিশা বাজার বাড়ছে না, মনে হয় মিলে না। হকলতা তো মিলে, এখন সময় মিলে না, নাই। অখন মৌলভীবাজার এক ইলিশর লাগি কে যাইতো। সবচেয়ে সুন্দর। ওই, ওই, না? এই তো তারা আইছইন, তো একটু শুট করলাম, কই স্মৃতি অইয়া থাকবো নে। আমরা একলগে দেশো গেছলাম, একলগে দেশো যাওয়ার কারণে তারারেও পাইছি, তারাও আইছইন। আর আসলে একলগে যদি যাইতাম না, তে তো তারারেও পাইলাম না, না, এটা একটা ভাগ্যরও ব্যাপার। এই তো আমার মামা, তাইন অইছইন গি আমার মামার ফ্রেন্ড আর কি, ফ্রেন্ড আর তার ফ্যামিলি। তো আমার কাছে যেটা লাগে, মামার ফ্রেন্ড লাগে না, অখন আমার কাছে লাগে আমার নিজর মামা বা মামিয়ে আমারে যেলা মায়া করইন নাকি, আমার কাছে লাগে আমার নিজর মামির লাখান মায়া করইন, নিজর বইনর লাখান, ফ্রেন্ডর লাখান, ওলাখান যেমন আর কি বেটির লগে আমার সম্পর্ক, আমারে খুবই আসলে মায়া করইন। তো আসলে আইছইন তারা, খুবই খুশি অইছি, তারা খুবই কম সময়র লাগি গেছলা, মামি অখনো রইছইন আর মামা আইছইন, তার বাদেও যে সময় করি আইছইন আমার বাসাত, ওটাও আসলে আমি খুশি অইছি। তো এই তো নাস্তা দিছি, এখন তারা আইছলো রাইত 8টা উটটায়, আবার যাইতাগি 10টা, 10:30টায় ওলাখান, বেশি যেমন টাইম বইতা পারছইন না। কতটুক মায়া করতাম পারছি আসলে জানি না। তারাও যেমন আগর দিন রাইত কইছইন, কালকে বিকালে আইবা ওলা, আমি চাইছলাম লাঞ্চ টাইমও আইতা বা একটু সময় লইয়া আইতা, আমারে 2 দিন আগে কইতা, তে আমি আরো একটু সুন্দর করি প্রিপারেশন করলাম নে, বাট আমি জানি না কতটুকু করতাম পারছি, বাট খুশি অইছি তারা যে আইছইন। ইলাখান তো আসলে একলগে যাওয়া না পড়লে তো ইলাখান সবরে মিলে না। আমার মনে আছিল যে আমার মামি সকালে যাইবা, সারা দিন থাকিয়া রাইত যাইবা, গপশপ করমু, ফুর্তি করমু, বাট ঠিক আছে, তার বাদেও খুশি আছি। ওই তো বউ। তো এই তো তারা গেছইন গি, আসলে বেশি একটা টাইম বইছইন না, কেনে মামা যে টায়ার্ড আছলা এদিন, আর তান আম্মা তারাও এদিন গেছলা গি সারা রাইত, আর আগর দিন রাইত ঘুম অইছে না, তাইন এয়ারপোর্ট আছলা, তার বাদেও যে মামা আইছইন আসলে আমার যে খুশি লাগছে, ভালা লাগছে। এখন আমি আমার আম্মারে লইয়া একটু খেলাইরাম। ইটা কার? বুত্তার নি? ইটা কার? বুত্তা কই? বুত্তা কই? কই? ও ভাই, এবার যায় না। ইয়াল্লা, ইবায় হাফ আছে। খাইবো নে? বুত্তার ফাও খাইলিবো নে? তো ঠিক আছে, সব ভালা থাকবা, সুস্থ থাকবা। আর আজকের ব্লগটা আমি অখানো শেষ করিলাইমু, আর লম্বা কররাম না। আর প্লিজ সবে মাশাআল্লাহ কইবা। আশা করি সবার কাছে ভালা লাগছে। আল্লাহ হাফেজ সবাইকে।